many people, they don't know about the history, they don't know what actually happened, so they just call us gypsies, call us Tsigani, call us different names, but the real people are actually Roma. Roma people coming from India, according to the latest researchers of linguistics, Roma people leaving India after the year of 1000, and then they are traveling to Europe, and then from Europe to the rest of the world. But while they are coming to Europe, they are getting a lot of names. And one of these names is Egyptians, and later it becomes gypsies. 2014年，黃永信牧師從神領受咗一個清晰嘅異象，要向羅姆人呢個民族償還福音嘅債。甚至我還能走一點路，幫助把那個吉普賽人的工作打開。他們是個被遺忘的民族，他們各處流浪，沒有人看得起他們，沒有人願意多跟他們來往。我們做基督徒的要特別注意他們，特別愛他們。我覺得我們欠他們的債，福音的債。由嗰陣開始，佢呼召唔同教會同基督徒一同走入羅姆人中間，將耶穌基督嘅愛帶俾佢哋。長久以嚟，羅姆人被文化傳統所捆綁，好多年輕人過早結婚，14歲嘅女仔已經做咗媽媽，甚至仲有近親結婚嘅情況。因為資源有限，讀書從來唔係被重視嘅事情，令佢哋長年陷入貧窮同無力嘅循環中，睇唔到未來同希望。今年2025年，我哋踏上咗前往羅馬尼亞嘅旅程，去到當地支持羅姆人嘅教會。我哋探訪多間羅姆人教會，講道同分享見證，亦都訓練青年領袖投入婦女事工，亦都協助籌辦暑期兒童同青年嘅福音日營。喺當地，我哋親眼見到牧者嘅生活真係唔容易。教會嘅資源有限，無論人手定金錢都非常缺乏，以致牧者壓力極大。但係佢哋從來都冇放棄，仍然堅持忠心服侍，因為佢哋清楚知道，唯有福音能真正改變羅姆人嘅生命。福音帶俾羅姆人盼望，令佢哋唔再自暴自棄，而係開始有一個積極向上、願意改變嘅心。以 Pastor Lalu 住嘅班亞村為例，我哋親眼見到福音帶嚟真實嘅改變。當地居民信主之後，開始明白讀書嘅重要性，孩子亦都開始變得更有紀律。年輕人唔再草率結婚，而係選擇完成學業，有啲甚至考上大學。家庭關係都喺神嘅愛入邊變得更加和諧。佢哋經歷心意更新而變化，即使至今當地嘅就業機會仍然非常有限。但係佢哋仍然堅信神必供應一切所需。我哋呢一行人喺呢10幾日能夠做嘅其實唔多，但我哋每一位弟兄姊妹都深深感受到神嘅大能，正喺我哋當中運行。我哋睇見好多小朋友決志信主，佢哋透過聖靈真實咁經歷到神嘅愛。更令人振奮嘅係喺短宣期間，我哋見到神正喺興起一班為主火熱嘅羅姆青年。佢哋願意俾神使用，成為新一代嘅領袖同神嘅器皿。我哋深信神定意要祝福呢一代嘅羅姆人。我哋邀請你一齊參與2026年嘅宣教旅程，因為我哋深信人人皆宣教，處處係禾場。